Lefunga block bai khopjak Dinbindu parao tini Robicharan Debbarma rega thangthani belaino saltung tongma bai arono sunstroke wngwi langma chokha. Bini omor wngkha 55 year, haiyakhe 55 year. Abono khwnawino amchaini lukurok uanajak tei nukhungni borokrokbo uanalaijak. A patimungno khwnawino tini Lefunga RD block ni BDO thangwi borokni nukhungo khakchangma tei chubachu rwikha tei je mansak haphangni thani chubachu rinai hwnwi kok rwikha tini Lefunga RD block ni BDO. Nainidi chini o tubujak mangpili o. যে কিভাবে মারা গেছে? ওই রেগা কাজ করতে করতে ওইখানে যে ওই এরকম করে। ও। হ্যাঁ। জায়গাতে। জায়গাতেই মারা গেছে? হ্যাঁ, হ্যাঁ। কোন জায়গাটা রেগা? ওই রাস্তায় যে ড্রেন করছি। কয়টা নাগাদ রেগা কাজটা চলছিল? হ্যাঁ? কয়টা নাগাদ, কয়টার সময় রেগা কাজটা চলছিল? কি 9টা, 9:30টার সময়। ও। মানে 9:30 নাগাদ। হ্যাঁ। রেগা কাজ করতে গেছে না? আপনি কি লাগে? আমি ভাতিজা। আপনি কি লাগে তাইনে? ভাতিজা, আমারে মই ডাকে। মানে ভাতিজা না? হ্যাঁ, ভাতিজা। বয়স কত? তানেনে? তানেনে বয়স 60-65 মতো। 60-65। নাম কি ওনার? রবিচরণ দেববর্মা। ওনার ছেলে মেয়ে আছে? ছেলে আছে, মেয়ে নাই। ছেলে তিন ভাই। ছেলে তিন ভাই না? গ্রামের নাম কি? দিনাবন্ধু পাড়া। কত ওয়ার্ড? 5 নং ওয়ার্ড। 5 ওয়ার্ড। তারপরে এখানে যে জায়গা যে মারা গেছে, এখানে কি কোনো পঞ্চায়েতের সেক্রেটারি আর এলাকায় চেয়ারম্যানরা ছিলেন নি এই সময়? চেয়ারম্যান তো নাই, তবু ওই মেয়েটা আছে। ফটো যে তোলার সময়টা ফটো তুলছি, এই সময় মারা গেছে। তার মানে ও, ফটো তোলার পর মারা গেছে না? না, ফটো তোলার সময়। তারা তুলে না, অন্য লোকে তুলে। সময়। এ সময় মারা গেছে? হ্যাঁ, হ্যাঁ। কোন পঞ্চায়েত? অফিসার পঞ্চায়েত। অফিসার পঞ্চায়েত, না? আপনার নাম? সম্পাতি দেববর্মা। এখানে কোনো বিডিও সাহেব আইসেনি? বিডিও টিডিও আইসেনি? ওখানে আছে। ও, আইসে না? হ্যাঁ, হ্যাঁ, খবর দিয়ে আছে। কি আশা দিয়েছে? হ্যাঁ? কি আশা দিচ্ছে? যে কিভাবে মারা গেছে? ওই রেগা কাজ করতে করতে ওইখানে যে ওই এরকম করে। ও। হ্যাঁ। জায়গাতে। জায়গাতেই মারা গেছে? হ্যাঁ, হ্যাঁ। কোন জায়গাটা রেগা? ওই রাস্তায় যে ড্রেন করছি। কয়টা নাগাদ রেগা কাজটা চলছিল? হ্যাঁ? কয়টা নাগাদ, কয়টার সময় রেগা কাজটা চলছিল? কি 9টা, 9:30টার সময়। ও। মানে 9:30 নাগাদ। হ্যাঁ। রেগা কাজ করতে গেছে না? আপনি কি লাগে? আমি ভাতিজা। আপনি কি লাগে তাইনে? ভাতিজা, আমারে মই ডাকে। মানে ভাতিজা না? হ্যাঁ, ভাতিজা। বয়স কত? তানেনে? তানেনে বয়স 60-65 মতো। 60-65। নাম কি ওনার? রবিচরণ দেববর্মা। ওনার ছেলে মেয়ে আছে? ছেলে আছে, মেয়ে নাই। ছেলে তিন ভাই। ছেলে তিন ভাই না? এই এলাকার নাম কি? এই এলাকার নাম কি? দীনবন্ধু পাড়া। দীনবন্ধু পাড়া। কোন পঞ্চায়েত? অফিসন পঞ্চায়েত, এডিসি ভিলেজ। কত ওয়ার্ড? 5 নম্বর ওয়ার্ড। 5 নম্বর ওয়ার্ড না? যে মারা গেছে, এটি কি রেগা করণের সময় মারা গেছে নাকি? হ্যাঁ, রেগা করণের সময়। রেগা করণের সময়। রেগা চলাকালীন মারা গেছে? মারা গেছে। কেউ বা কারা আইয়া দেখছেন নি? ওই তো রেগার মাস্টার যারা করায়, তারা তো ফটো তুলে নিয়ে গেছে। তুলে গেছে। আর এই তো এখন তো আপাতত ভিডিওর মাধ্যমে বা মেম্বার সেম্বার মাধ্যমে আমরা এখন দেখাইতেছি, এরা যা কই আমরা এখন। এর ঘরে কিচ্ছু, এর ঘরে কিচ্ছু নাই, কেউ নাই। পোলা তিনজন আছিল, তিনজনের মধ্যে সব বাইরে। হ্যাঁ, মানে ডেলি লেবার কাজ করে আর কি। ও, লেবার কাজ করে না? সংসার করে চলে না? চাকরি টাকরি নাই, সংসার টংসার নাই। একলা আছে। মানে কত, বয়স কত হইব? বয়স এমনি ধরেন 60। 60। ও, 60-65। 60-65। তারপর তিনজন ছেলে বাইরে? কোনো ইয়ে নাই, কোনো ইয়ে, বৃদ্ধ ভাতা পায় না। ঘরের জায়গা কোনো সরকার পাইছে না, ওখানে কয়েকদিন পর। সরকারি ঘর করে কোনো এখনো পাইছে না। যদি তার পোলা একজন মানে বাইরে কাজ করে, আর ওই আর কি। এখন বর্তমান সরকারকে কি বলবেন আপনারা? বর্তমান সরকারকে তো আমরা চাই যে, মানে, একটু সাহায্য, গরিব সাহায্য পাইলে ভালো। আমরা আপনার নাম? মঙ্গল দেববর্মা। মঙ্গল দেববর্মা। যে মারা গেছে ওনার নাম? রবিচরণ দেববর্মা। রবিচরণ দেববর্মা। অসংখ্য ধন্যবাদ। এমনি ঘটনাটা কি হয়েছিল? আজকে অভিচরণ ভিলেজের অন্তর্গত দীনবন্ধু পাড়ার রবিচরণ দেববর্মা নামে এক রেগার শ্রমিক একটা প্রজেক্টের কাজ করার সময়, কাজ চলাকালীন অবস্থায়, কর্মরত অবস্থায় হঠাৎ মারা যান। ওনার বয়স 55 বছর। এমনি শারীরিকভাবে তো কোনো প্রি বা পূর্বে তার কোনো শারীরিক অসুস্থতার লক্ষণ নেই, শারীরিক সুস্থ নিয়েই কাজে গিয়েছিল, কিন্তু কাজ চলাকালীন অবস্থায় তিনি হঠাৎ মারা যায়। আমি এবং আমাদের এই অভিচরণ ভিলেজের vice chairman, chairman, VRS, অন্যান্য অফিসিয়াল সহ ঘটনা আমরা পর্যবেক্ষণ করতে এসেছি। আমরা দেখেছি যে আজকে কাজ হচ্ছিল এবং কাজে হঠাৎ উনি কাজ চলাকালীন অবস্থায় উনি স্পটেই মারা যান এবং ওনাদের বাড়িতে এসেছি আমরা। দেখলাম উনি খুবই গরিব। আমি ওনার অ্যাকাউন্ট নিয়েছি, জব কার্ডও নিয়েছি। এখন ওনাকে কিভাবে আর্থিক সহযোগিতা করা যায়, আর্থিক সাহায্য করা যায়, সে বিষয়ে আমরা দেখছি। ওনার ব্যাংক অ্যাকাউন্ট জানতে পারলাম, ব্যাংক অফ ইন্ডিয়াতে আছে। ম্যানেজার সাহেবের সঙ্গে কথা বলে আমি ওনার ইন্স্যুরেন্স আছে কিনা, পিএম সুরক্ষা যোজনা, যেটা রেগার প্রত্যেক শ্রমিকের একটা ম্যান্ডেটরি ছিল, সেই বীমা যোজনার আওতায় উনি অন্তর্ভুক্ত আছেন কিনা আমরা যাচাই করে দেখব। যদি থাকে, তাহলে ইন্স্যুরেন্সের শর্ত মোতাবেক 2 লক্ষ টাকা উনি পাবেন। আর যদি ইন্স্যুরেন্স যদি না থাকে, তাহলে আমরা রেগার আইন মোতাবেক কি আর্থিক সাহায্য করা যায়, ডিএম স্যারকে, ডিস্ট্রিক্ট প্রোগ্রাম অফিসারকে জানাবো, লিখিত জানাবো এবং স্টেটকেও কপি দেব। আমরা কি ইমিডিয়েট সাহায্য করা যায় তার ফিউনারেল কাজে, শ্রাদ্ধর কাজে বা এই যে ধর্মীয় আচার অনুষ্ঠান সম্পন্ন করার ক্ষেত্রে আর্থিক সাহায্য কিভাবে করা যায় আমরা দেখব। আমি এখনই অফিসে গিয়ে যাবতীয় অফিসিয়াল ফর্মালিটি পূরণ করে ডিস্ট্রিক্ট অথরিটিকে এবং স্টেটকে জানাবো। মানে কাজটা কোথায় চলছিল? এটা হচ্ছে 5 নম্বর ওয়ার্ডে। আমি লোকেশনটা একটু দেখে বলছি। দীনবন্ধু? হ্যাঁ, দীনবন্ধু পাড়াতে, ওয়ার্ড নম্বর 5। এমনি কটা থেকে কাজটা শুরু হয়? সাধারণত ওরা 8টা থেকে কাজ করে, সকাল সকাল ওরাই করে। রৌদ্রে, প্রখর রৌদ্রে অনেক সময় বিশ্রাম নেয়, আবার বিকালে করে আর কি। মানে ডেড বডিকে কোথায় নিয়ে গেছে এখানে? ডেড বডি তো যেহেতু স্পটেই ডেড হয়েছে, যার ফলে এমনি থানাকে জাস্ট ইনফরমেশন দিয়েছে। ওরা পর্যবেক্ষণ করার পরে যেহেতু হৃদস্পন্দন আর নেই, কনফার্ম হওয়ার পরে ওরা বাড়িতেই নিয়ে এসেছে আর কি। এখন বাড়িতেই আছে ডেড বডি। হাসপাতালে নিয়ে গেছে না? হ্যাঁ, হাসপাতালেতে যাওয়ার সময় হয়নি। হাসপাতালে নেওয়ার সময়।